మారుతున్న రాజకీయ పరిస్థితులు పాలేరులో కాంగ్రెస్ పరిస్థితిని క్లిష్టం చేస్తున్నాయి. టీడీపీతో పాటు వైసీపీ మద్దతు దొరికిందన్న సంతోషంలో ఉన్న ఆ పార్టీకి పొంగులేటి నిష్క్రమణ షాక్ ఇచ్చింది. టీడీపీ నుంచి మద్దతు ఇస్తామన్న ప్రకటన అయితే వచ్చింది, కానీ ప్రచారంలోకి ఆ పార్టీ నేతలు రావటం లేదు. దాంతో ఈ ఉప ఎన్నిక హస్తం పార్టీకి కత్తి మీద సాములా మారింది. వైసీపీతో పాటు టీడీపీ మద్దతిచ్చినా పాలేరు ఎన్నికల్లో మాత్రం కాంగ్రెస్ ది ఒంటరి పోర్లాగే ఉంది. అంతా సవ్యంగా ఉన్నట్లు కనిపిస్తున్నా అడుగడుగునా ఎదురవుతున్న సమస్యలు ఆ పార్టీ నేతల్ని కలవరపరుస్తున్నాయి. అడగ్గానే మద్దతిచ్చి పోటీ నుంచి వైదొలిగిన వైసీపీ ఎంపీ పొంగులేటి అధికార టీఆర్ఎస్ లో చేరటం కాంగ్రెస్ కు షాక్ ఇచ్చింది. కొద్దో గొప్ప ఓట్లున్న వైసీపీ మద్దతు కలిసి వస్తుందన్న ఆశతో ఉన్న కాంగ్రెస్ కు ఈ వ్యవహారం షాక్ లా మారింది. పొంగులేటిని ప్రచారానికి తిప్పడం ద్వారా ఆ వర్గం ఓట్లను ఆకర్షించవచ్చని భావించిన కాంగ్రెస్ నేతలు ఇప్పుడు ఆ ఓట్లు హస్తానికి పడతాయో లేదోనన్న సందేహంతో ఉన్నారు. అందుకే పొంగులేటి లక్ష్యంగా విమర్శలు గుప్పిస్తున్నారు. సహేతుకంగా కొద్దిగా ప్రజల్లో అనిపించాలి. ఒక నిర్ణయం తీసుకుంటే రాజకీయ నిర్ణయం ఈ కారణంతో పోతున్నామని సమర్థించుకునేటట్టు ఉండాలి. జగన్మోహన్ రెడ్డి గారి యొక్క నిరాహార దీక్షను బూచీగా చూపించి టైమింగ్ కూడా సెలెక్ట్ చేసుకొని మరి ఈ రకంగా వారు నిర్ణయం తీసుకోవటం, ఇది రాజకీయాలలో అనైతిక నిర్ణయాలకి పరాకాష్ట. ఇంతకంటే అనైతిక ఉండదు. కేవలం వ్యాపారం దృక్పథంతో అది పువ్వాడ అజయ్ కుమార్ చేసినా, పొంగులేటి శ్రీనివాసరెడ్డి చేసినా, ఇంకెవరు చేసినా వాళ్ళ యొక్క వ్యాపార ప్రయోజనాలే దీంట్లో హిడెన్ ఎజెండా. స్థానికంగా ఓటు బ్యాంకు ఉన్న టీడీపీ కాంగ్రెస్ మద్దతుగా ప్రచారం చేయాలా వద్దా అనే దానిపై ఇంకా ఓ నిర్ణయానికి రాలేదు. కాంగ్రెస్ నుంచి విజ్ఞప్తి వెళ్లినా సైకిల్ పార్టీ నుంచి మాత్రం స్పందన రాలేదు. గత ఎన్నికల్లో 47,000కు పైగా ఓట్లొచ్చిన టీడీపీ ప్రచారం చేస్తే కలిసి వస్తుందని అనుకుంటోంది కాంగ్రెస్. కానీ ఆ పార్టీ వైఖరి ఏంటో అర్థం కాక తల పట్టుకుంటోంది. ఇక చేసేదేమీ లేక రాని వాళ్లను నమ్ముకునే కంటే సానుభూతితో ఓట్లు సాధించవచ్చని ఆశిస్తోంది హస్తం పార్టీ.